นี่คืออ้อมกอดออนไลน์ตัวจริง เฮ็ดให้กัณฑ์หล่อนของบ้านศรีวิไลยอดทะลุทะลวงแบบบ่เคยมีแบบนี้มาก่อน ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวที่มหัศจรรย์ใจหลายท่านผู้ชม หลายภาคส่วนหลายบุคคล ช่วยกันคนละเล็กละน้อย คนละไม้คนละมือ กายให้งานแห่กัณฑ์หล่อนของบ้านศรีวิไลยอดทะลุทะลวง ตั้งว่า 20,000 กว่าคะแนน ท่านผู้ชม FC แฟนคลับ ต้องขอทักทายสบายดี FC น้องธิดาลาว FC ของบ้านศรีวิไลหมดสู่ผู้สู่คนก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มันก็สืบเนื่องกันด้วยเรื่องราวของบ้านศรีวิไล เรื่องราวของน้องธิดาลาว ที่เขาเจ้ามาช่วยงานบุญตั้งแต่มื้อก่อนมาฮอดมื้อนี้ก็เป็นมื้อที่ 3 พอดี มื้อทำอิดก็ได้ขึ้นเวทีน้อย มื้อที่ 2 ก็ได้ขึ้นเวทีใหญ่ มื้อที่ 3 ก็ควักเงินในกระเป๋ามาสร้างบุญศีลกินทานร่วมกันกับบรรดา FC แฟนคลับ ทีแรกน่ะมีแต่บ้านศรีวิไล เงินก็สิอยู่ในราวๆ 1,000-2,000 บาทนี่ละท่านผู้ชมเอ้ย มื้อเช้านี้พากันเปิดไลฟ์สดขึ้นมา FC ทั้งใกล้และไกล ทั้งไทยและก็ลาว พากันร่วมกันคนละไม้คนละมือ คนละเล็กคนละน้อย แห่กัณฑ์หล่อนอ้อมวัด เอาไปถวายให้พระอาจารย์ ผลสุดท้ายปรากฏว่า พวกเจ้าฮู้บ่ ผลสุดท้ายปรากฏว่า ยอดทะลุทะลวงแตกอะยะ เดี๋ยวสิพาทุกคนไปเบิ่งยอดว่าเท่าใดกันแท้ นี่นะ ยอดมาลัย ยอดต้นกัณฑ์หล่อน ท่านผู้ชม ยอดต้นกัณฑ์หล่อนศรีวิไล 21,482 คะแนน อนุโมทนาสาธุบุญกันด้วยนะครับ คันถ้าหากว่าบ่มี FC แฟนคลับเข้ามาร่วมแจม คันถ้าหากว่าบ่มี FC แฟนคลับเข้ามาร่วมทำบุญศีลกินทาน ยอดมาลัยคงจะบ่ทะลุทะลวงถึงขนาดนี้ ข้อยกล้าการันตีเอาไว้เลย มันเกิดขึ้นก็เพราะว่ามีพ่อๆ แม่ๆ FC แฟนคลับบ้านศรีวิไล พิเศษคือพ่อๆ แม่ๆ FC แฟนคลับ พ่อฮักแม่ฮักของน้องธิดาลาวนั่นเอง ท่านผู้ชมเอ้ย แล้วบาดนี้ มันเกิดขึ้นมาแล้ว จงฮักษาความสามัคคีอันนี้เอาไว้ ท่านผู้ชม แต่ว่ารายละเอียดให้ทุกคนไปชมภาพบรรยากาศสดๆ น้องธิดาลาวแห่กัณฑ์หล่อนอ้อมวัด แล้วจั่งมาพ้อกันในช่วงต่อไป น้องได้นอนหรือยังนี่ นอนแล้วครับแม่ ครับ เอาจั่งใดคือสิไปนำเพิ่นเดี๋ยวนี้ โอ้ย ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธบูชา ธัมมบูชา สังฆบูชา จตุปัจจัยกัณฑ์เทศน์ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุขแก่ข้าพเจ้าทั้งหลายด้วย แก่ปิยชนทั้งหลาย มีมารดาบิดาเป็นต้น ตลอดกาลนานเทอญ สาธุ อ่ะ ยกขึ้นประเคนครับ ยกต้นเชิญขึ้นประเคน อ่ะ จับด้วยกันนะ อ่ะ สาธุ 214 21482 นะครับ ยอด นี่ครับ นี่เด้อครับ ยอด ตอนนี้ยอดที่เราได้แล้วจะเอามาที่โต๊ะกองอำนวยการนะครับ แล้วก็จะเสร็จพิธีแล้วเราก็จะได้เดินทางกันต่อ เชื่อไหม เอาน้ำใส่ 214 เท่าไหร่ไม่รู้ จำไม่ได้ แต่ว่าอยู่ในคลิปนี่แหละ นี่ไง ไปดูดิ 1,482 บาท 2,100 1,482 ให้คุณยาย 21482 โอเค ค่ะ การนับบ้านศรีวิไล บ้านศรีวิไล อยู่นี่แหละครับ ไม่ใช่นะ เมื่อคืนนี้สาดน้ำมีไอติมนะ ไอติมทานนะ ของฟรีบ่มักตั้งแต่ซองผ้าป่าพี่น้องเอ้ย เห็นบ่ทุกคน มันเกิดขึ้นมาได้จากความฮักความแพงได๋ ในเมื่อเขาเจ้ามีความฮักต่อกันแล้ว ไผก็อยากเฮ็ดบุญร่วมกันกับน้องธิดาลาว นับมื้อนับเป็นตาฮัก นับมื้อนับเป็นตาแพง เอฟซี แฟนคลับ ได้แยงการเคลื่อนไหวของน้องอยู่ในวิดีโอแล้ว ต่างก็อยากเฮ็ดบุญนำ ต่างก็แสดงความจำนง โอนเงินมาช่วยเหลือกันเฮ็ดบุญ จึงก่อให้ต้นกัณฑ์หลอนของบ้านศรีวิไลทะลุทะลวงแบบนี้ แบบบ่เคยมีมาก่อนว่าซั่นซะ ท่านผู้ชม เอฟซี แฟนคลับ โตน้องธิดาลาว โตพ่อภูศรีวิไล โตแม่เพิ่ง พากันดีอกดีใจ ยิ้มเป๊ะยิ้มเป้ย โอ้ย บ่คิดบ่ฝันว่าต้นกัณฑ์หลอนของบ้านศรีวิไล เวลาไปอยู่ต่อหน้าพระอาจารย์แล้วมันจะเปล่งประกายแวววาวแวววับ มีสีสันสดสวย สดงาม บ่ว่าจะมีเงินในหลายหลายรุ่น สีเขียว สีขี้เถ้า สีแดงๆ หน่อยหนึ่ง มีหลายสีครบชุดของเงินสกุลเงินบาทไทย เฮ็ดให้บ่แพ้ของกัณฑ์หลอนของคนอื่น ทีแรกข้อยก็คิดว่าสิมีแต่ส่ำมื้อวานนี้หั้นดอก มีน้อยเดียว ด้ามพันสองพัน บัดตื่นเช้ามาบัดไปฮอดวัด โอ้ย เต็มเลย แบบบ่น่าลาให้กับครอบครัวอื่น กับบริษัทอื่น เต็มอะยะ ท่านผู้ชม เอฟซี แฟนคลับ น้องธิดาลาวก็จับมือกับพ่อภูยกขึ้นเหนือหัวถวายให้กับวัด อันนี้คือเรื่องราวล่าสุดของครอบครัวศรีวิไล ที่มันเกิดขึ้น เห็นแล้วข้อยรู้สึกดีอกดีใจแทนน้องธิดาลาว แทนพ่อภูแม่เพิ่งก็แล้วกันเด้อ เนาะ ท่านผู้ชม เอฟซี แฟนคลับ พากันปรบมือดังๆ มันเกิดขึ้นก็เพราะ เอฟซี แฟนคลับหมดสุผู้สุคนช่วยเหลือกันคนละไม้ละมือ ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี